ఇక్కడ విద్యార్థులకు పెయింటింగ్ ఫ్రమ్ నేచర్ అనే ఒక ఆబ్జెక్టివ్ పైన మనము చెప్పడము జరుగుతుంది. ఇక్కడ ఉంచిన ఫ్లవర్స్ని చూసి విద్యార్థులు గీయడం జరుగుతుంది. ఈ విధంగా మనం పెయింటింగ్ ఫ్రమ్ నేచర్ అనే అంశాన్ని నేర్చుకోవడం జరుగుతుంది. మరి విద్యార్థులు మొత్తం కలర్స్ మొత్తం ఫిల్ చేసిన తర్వాత ఏ విధంగా ఉంటుందో మనము ఫైనల్గా చూద్దాం. ఇప్పుడు మనము పెయింటింగ్ ఫ్రమ్ నేచర్ క్లాసులు ఏ విధంగా చేస్తున్నారో ఇక్కడ చూసి మనం నేర్చుకుందాం. ఇక్కడ ఉంచినటువంటి ఈ యొక్క ఫ్లవర్ను చూసుకుంటూ విద్యార్థులు ఫస్ట్ పెన్సిల్తో వేసుకొని తర్వాత దాన్ని చూసుకుంటూ డ్రా చేయడం జరుగుతుంది. ఈ విధంగా మనము పెయింటింగ్ ఫ్రమ్ నేచర్ అనే క్లాసులో ముందు ఉంచినటువంటి ఫ్లవర్స్ను వెలుగు నీడలు చూపుతూ డ్రాయింగ్ చేయడం జరుగుతుంది. ఇది మనకు ఈ యొక్క పెయింటింగ్ ఫ్రమ్ నేచర్ అనే క్లాసులో మనము డ్రాయింగ్ వేయడం జరుగుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.